반만년 그 역사의 시발점 몽골을 가서 일본은 직접 like 학교폭력 종류도 많아 일본의 가해자 조사는 피해자 역사는 방관자 something 선조들의 노력 일본의 가득 지구의 중력 벗어나지 않아 원심력 잡는 것도 한계 like 우리 마음 시천상계 일본 가서 울어 새벽답게 한국인들의 마지노선 일부 굳이 폭력 포물선 좀 제발 막아 삼파도선 사죄의 진심 그거 보는 거 우린 안심 이건 국제 망신 반만년 그 역사의 시발점 몽골을 가서 일본은 직접 like 학교폭력 종류도 많아 일본의 가해자 조사는 피해자 역사는 방관자 something 선조들의 노력 일본의 가득 지구의 중력 벗어나지 않아 원심력 잡는 것도 한계 like 우리 마음 시천상계 일본 가서 울어 새벽답게 한국인들의 마지노선 일부 굳이 폭력 포물선 좀 제발 막아 삼파도선 사죄의 진실 그거 보는 또 우린 안심 이건 국제 망신